খাতায় প্রেম কলঙ্কের দাগ দাগাইয়া। ছাড়িয়া যাইও না বন্ধু, মায়া লাগাইয়া। জীবন খাতায় প্রেম কলঙ্কের দাগ দাগাইয়া। ছাড়িয়া যাইও না বন্ধু মায়া লাগাইয়া। বুঝলাম না, আজকেও তো মনো রং লাগলো। রং লাগছে, ওখানো কইবা। রং লাগি গেছে। ঘুম আইতে গেছে, আমি গান গাইলাম। ও গানটা গাইলাম ছাদর উপরে। ছাদত তোমারে লিয়া গেছি। তখন কিতা দেখি জানো? মেঘ দের। দেখে গেছে, টাইম হয়ে গেছে। গানটা ভালা লাগে আমার। মেয়েটা গাইছে তিতকি মিঠাইয়া। তাই বিয়ে গেছে, দেখে গাইছে। কেনে বিয়া না, বিয়া না অইলে ইটা বিয়া করতে? ইটা তো কইবায়। ইটা না কইয়া তো তোমার নিস্তার নাই। একটু ঢুকাই। জীবন খাতায় প্রেম কলঙ্কের দাগ দাগাইয়া। শেষ হয়ে যাবে। ছাড়িয়া যাইও না বন্ধু, মায়া লাগাইয়া। যাও। ওই মায়া লাগাইয়া। আশ্চর্য, রুজু তো দেখরায়, নতুন দেখরায়। ঠিক আছে, আসসালামু আলাইকুম। জীবন খাতায় প্রেম কলঙ্কের দাগ দাগাইয়া। এই, তুই দেখি ঘুমাই রে, কাজ ইগনা কে করতো? তোর নিয়ত কি দেখি না আমি করতাম নি? একটু রেস্ট লইতাম না নি? তোর কথায় বুঝা যায় তুই বাড়ির মালিক। তুই সব কাম তুই রেস্ট লইতে নাই নি? এই, তোর সমস্যা কোনানে? তুই একটু রেস্টে দেখলেও আমারে, তুই জ্বলিয়া উঠোস। তুই কিতা বাড়ির মালিক উলিক না কিতা? এই, আমি তোরে কইছি নি যে আমি বাড়ির মালিক? আমি যদি বাড়ির মালিক অইতাম, তে তোর লাখান বেটারে আমার বাড়িত কাজো রাখলাম না নে। আরো স্মার্ট সুন্দর সুন্দর ফুয়াইন আনলাম নে। ও, নিয়তে বরকত। এর লাগিও তুই কামের ফুড়ি থাকবে, জীবনে মালিক অইতে পারতে না, কারণ তোর নিয়ত ছোট। এ, কিতা কইলে? আমার নিয়ত খারাপ? হ্যাঁ? তো আমার নিয়ত খারাপ অইছে? এ, স্যার, তুই গলার তলে কিতা লাগে? কত বড় সাহস, তুই আমার নিয়ত খারাপ কইলে? যা, খালি ভাই হিসাবের লাগি তোরে ছাড়ি দিলাম। এই বুড়ি, তোরে তোরে আবার দেখতেন। বাইরে এই কিচ্ছু মারতাম না। যা রে। ভাই, ভাই, কারণে বাঁচি। কিতা করো? আছো খালি বাইন আর বাইন। জানখানরেও একটা শান্তি দেও। আর ঠিক আছে, কাম কাজ কিছু না করলে শরীরও বই দিবে। চাও কিতা? আখতা মনো অইলো আমার ফুড়ির কথা। কইরাম আল্লার এক কুদরত, এমন এক সুযোগ আইলো, চাকরিজীবী দামান পাইয়া দিলাইলাম বিয়া। ফুড়িরে আল্লায় সুখেও রাখছে। তুমি বিয়া দিছো নি? বিয়া তো দিছি আমি। আমার টুটখান লড়ছে কই? তুমি মাতায় গিয়া তো বিয়া আটকি গেছি। ও হুনো চাইন আরেক মাত। হে, তুমি ইগু মাতবায় কিলা? রায়বার আমার পরিচিত, রায়বারে আনলো মাত। আমি হকলতা আটাকাটা করলাম, সবতা ঠিক করলাম। মাঝখানো একজোড়া ওই যে কাবিন লইয়া একজোড়া বেশে বই গেছিল, আমি 10র নিচে মানি না। বাদে তুমি আমারে বুঝাইলায়, ফুড়িয়ে সংসার করতো, ফুড়িয়ে খাইতো, মানিলাও দামান যখন বালা, ও পরে নায় আমি মানলাম। ও ওখানতা খালি তুমি একজোড়া সাহায্য সহযোগিতা করছো বুদ্ধি দিয়া। চাও কিতা? চাইতাম না নি, তুমার মাত হুনরাম। তুমি মাতছিলা নি? মাতলাম তো আমি। তুমি কইলা না, দিন তারিখ ঠিক অই গেছে। ওই সময় উঠে কও, না, না, আমি 10 লাখ ছাড়া মানি না। 10 লাখ লাগবো। 10 লাখ কাবিন দিয়া কিতা ফুড়িয়ে সংসার করতো নি? আমার ফুড়িয়ে সংসার করতো, আমি যেলা পারি। বাদে তুমার আফরকে ঘটকরে আবার আমি খবর দিলাম। খবর দিয়া বাইল দিয়া কইলাম, বাইরে দাদারে, দেখ রে, আমার দামানগু পছন্দ লাগছে। দামানগু যদি ফুড়িগু বিয়া দিলাইতাম পারি, আমার ফুড়ি সুখী সংসার থাকবো। মাই গো মাই, তুমি মানছো নি? তুমি মানছো না, মানছি আমি। ওই গো, বড় কারবারিগিরি দেখাইছত তুই। হুন, আমিও মানছি ওখানো লাগি, কারণ ফুড়ি তুই একলা আমার নায়, তুইও 10 মাস পেটো রাখছত, তোরেও মূল্যায়ন দেওয়া উচিত মনো করছিলাম, ও এর লাগি দিছি। ইখানে তুই এখন আষ্টাঙ্গ উঠিয়া পড়িলে কিতা? আমি কিতা না দিলে কিতা বিয়া দিলাইলায় নি তুমি? অইছে, ইনো গেট গেটি করিও না, বাজারো যাইতায় নি যাও। বাজারো? ফুড়িও গুয়ার। বাজারো যাইতায় নি মানে কিতা? প্রতিদিন তো লাগে তুমার। তুমার কুন দিন লিস্ট কম আছে? গিয়া ভুলি গেলে ফোন করি আবার কইয়া দেও, ওখান নাই, ওখান নাই, ওখান নাই। আমি কিতা কইছি হুনছো না নি? ফুড়িয়া। ও ফুড়িয়া, ফুড়িয়া হেতে তো বালা। ফুড়ি তো আইতো। দামান আইবো নি? না, বেটা বেটার চাকরি লইয়া দৌড়াদৌড়ি, বেটা কি আর আইবা নি? ও, ইখান আছা। বেটাগু চাকরিজীবী মানুষ, সকল সময় টেকা কই? টেকা গেল কই? কাজলি? কাজলি? এ কাজলি? কিতা? ভাই আও। কিতা অইছে? একটু মাথা বাঁচাইতে পারি না তোমার লাগি। ইয়ো থাকি টেকা নিছো নি তুমি? টেকা রাখা আছে। কিওর টেকা? অফিসর টেকা, 50,000 টেকা। অফিসর টেকা, 50,000 টেকা? আমি কেনে নিতাম? আশ্চর্য। তুমি রাখছো, তুমি তো আমারে কইছো। আমি রাত্রে রাখছি, সকালে দরকার। আমি কালকে জমা দিছি না, ব্যাংকো জমা দিছি না টেকা, আজকে সকালে লাগবো করি। ও কিতা কও? অনো থইছো নি? কত অনো থইছি? ইন থাকি আবার টেকা কে নিতো? আমিও তো চিন্তা কররাম, কেনে চাবি কুনানো থাকে? চাবি তো সব সময় লাগাইয়া থাকে তো। আমি তো জানি না। কাজলি, তুমি চিন্তা কররায় নি, এই টাইমে 50,000 টেকা আমি বদলে দিতাম পারবো নি? সম্ভব নি? তুমি কও চাই। দেখো, আমি তো বুঝলাম না আসলে তুমি কিতা কইরায়। আমারও আমি কিতা কইরাম বুঝা, তুমি কেনে বুঝতায় না? টেকা নাই, ইগু বুঝি বুঝো না নি, বাংলায় কইরাম তুমি বুঝো না নি। আমি কইরাম, তুমি তো আমারে কইছো না, আমারে তো অ্যালার্ট করতায় আছলায়। আমি তো জানি না যে তুমি ইনো আনিয়া আমি রাখছো। রাত্রে থইছি, সকালে তো কাগজ নিমু, শেষ। ইখানো তোমার এর লাগি কইছি না। বুঝতাম যে কইয়া দিন, তারপর কইলাম না টেকাটা তো অন্য জায়গা। ই রুমো তুমি আমি ছাড়া কে আছো? তুমি কও চাই। তুমি আমি ছাড়া তো মনির আছে আর কমলা আছে, আর কে আইতো? তারা দুজন ছাড়া তো আমার বেডরুমো কেউ আওয়ার কথা না, তারা তো সবসময় আয়। মনির বা কমলা সাহস দিব নি 50,000 টেকা নিত, এতদিন থাকি ঘরো থাকে? তে তো হয়তো বা তোমার ভুল অয়। তুমি তো পাগল অইছো, 1 টেকা 2 টেকা। আর আমার ভুল অইতো কিতা? আমি কিতা মদ খাই না গাঞ্জা খাই? ইয়াল্লা, ইলা কইও না। আমি ইলাখান কিছু কইরাম না। আমি কই মনর ভুলে যদি অন্য কুনুখানো রাখিয়া থাকো, হউ কথা কইছি। আর তুমি আমি ছাড়া তো আর কেউ নাই। ধরলে হয় তুমি ধরতায়, না হয় আমি ধরতাম। আমি তো জানিও না, দেখছিও না। আমি কিতা কইতাম আর কিতা জবাব দিতাম? কমলায় তো রুমো আইয়া কাম করিয়া যায়, মনিরও আয়। তো আমার কিতা কইতাম আসলে, কুনটা কও তুমি আমারে? আমি কিতা কইতাম, আমি নিজেও তো বুঝলাম না আসলে অতটা টেকা কিলা। কেউর আত না লাগলে তো টেকা যাওয়ার কথা না। ডাকো না, কমলা। এই কমলা! ও মনির! জি আফা। এই, তুমি কই গেলায় নি? ও ভাই, আও, মরি গেলায় নি? অত সময় ধরি ডাকরাম হুনরায় না। আইরাম ভাবি। এই, কই আছলায় তুমরা? হ্যাঁ? ডাকিয়া যদি কেউ মরিও যায়, তুমরা খবর পাই না। খালি টোটো করার থাকো মনে হয়, না নি? আচ্ছা, এই মাত্র কথা। মনির, ঘরো কিছু টেকা রাখা অইছে। কিছু টেকা কিতা? ও 50,000 টেকা রাখছে। 50,000 টেকা রাখা অইছে। এখন মিলের না টেকা। ভাই, আমরা টেকা নিছি না ভাই। জি না ভাই, আমিও টেকা নিছি না ভাই। দূর সারো, তুমরা নিছো আমি কইলাম। ভুলে তুমি মাতো। ভুলে কিতা? কেউ যদি টেকা না নেয়, টেকা কিতা গায়েব অই যাইবো নি? কও চাই। এই, তুমরা ছাড়া তো আমার বেডরুমো কেউ আওয়ার পারমিশন নাই। হয় তুই নিছত, নাইলে তাই নিছত। এই, এই তুই ক, হাছা করি ক, তুই ক। জি না ভাবি। আমরা তো দেখছি না, তুমি দেখছো না? আমিও তো দেখছি না, কিন্তু তারা ছাড়া আমার ঘরো কে আছে? জি না আফা, আমরা টেকা দেখছিও না আফা। এই, দেখতে তো লাগে ভাজা মাছটা উল্টায় খাইতে পারস না। আমি মাতি একটু। কমলা। জি ভাইসাব। তোমার ভাবির কথায় রাগ করো না। টেকাটা রে বইন আমার অফিসর, আমার টেকা নায়। এই মুহূর্তে টেকার দরকার। আমি কালকে টেকাটা ব্যাংকো জমা দিছি না, ব্যাংকো জমা দিলে এই বিপদো পড়তাম না। মনির? ভাই, আপনার অনো আইজ অতদিন ধরি আছি ভাই, আর আপনে ও কিতা কইন ভাই? তোর ছাগল, আমি তো নেওয়ার কথা বললাম না। জি অয় ভাইসাব, আপনার খাইয়া ফিরতে আমরা আছি, আর আজকে আপনার টেকা আমরা নিমু কিনা ভাইসাব। আচ্ছা, তোমরা যাও, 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 তোমরা যাও। তুমি তারারে ইলা ছাড়ি দিলায়? আচ্ছা, ই ফ্যামিলির মাঝে মানুষ কয়জন? চাইরজন। তুমি, আমি, তারা দুইজন। তারা দুইজন যদি টেকা না নেয়, তে নিতো কে, কও চাই? আমরা পরিবারো তারা সহ চাইরজন। এই চাইরজনর মাঝে তুমি আমি, তুমি আমি লাগাইয়া চাইরজন। আমি তুমারে সন্দেহ করলাম না। তুমি ঘামরায় কেনে? টেকা নাই অইছে। টেকা নাই অইছে, তুমি কইলে দেখা দিব। 50,000 টেকা, এক দুই টেকা না। নাই অইছে, আমি কামরাম করি তোমার প্রশ্ন ওরাই। ই সংসারো আমি আছি, তোমার কুনু কিছু অইলে তো আমার উপরে দায়ভার আইবো। চাবি যদি লাগাই থাকে, তে তালা মারার দরকার থাকে না। আসলে তো, চাবি যদি ইনো লাগাই থাকে, তে তালা মারার দরকার কিতা? ভুলটা আমি করলাম না। আম্মা, ও আম্মা। ও পুত, তুমি আইছো নি বাবা? ওই আম্মা, জান লটকি রইছে গো আম্মা, তোমারে দেখার লাগি। ও পুত, তুমি একলা একলা আইলে, দামান বেটারে আনলায় না নি? আম্মা, ও এখান মাত মাতলায়। তোমার দামানরে যদি আনাত যাই, তে আমার আর জীবনে আওয়া অইলো না। কই গেলা? তোমার ফুড়ি আইছে। হ্যাঁ? কি কিতা কও? আপা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আইছো নি গো মাই? জি, আপা, ভালা আছি। ও বেটি, দামানরে আনলায় না কেনে? আব্বা, আর কইরা নি দামান্দর কথা। তাইন তো অফিস লইয়াও ব্যস্ত, তাইন ইতা কইয়া লাভ নাই। ওই গো মাই, বহুত বড় অফিসার। আল্লায় আমারে এমন এক ফুয়া দিছইন, গর্ব করি বেটি। হায় রে হায়, লাগের তাইন, তান খালি একলা, আমারও দামান। ওই, ওই, দামান তো তোমারও। ফুড়িগু যে সুখে আছে, ওখানো তো বালা। ও মাই, তুমি সুখে আছো নি? দেখিয়া তো লাগের আমার ফুড়ি আসলে সুখে আছে। আম্মা, আব্বা, সবতার পরে আল্লায় রাখছইন আমারে। আমি খুব বালা আছি, সুখে শান্তিতে আছি। কিন্তু গো মাই, আমি তোমাতানর কথা চিন্তা করাম। আব্বা, তুমিতাইন কিলা আছো? দূরো, পাগল ফুড়ির মাত হুনো। ও বেটি, আমার যে বুঝা আছিল গো মাই, অউ যে তোমারে বিয়া শাদি খান দেওয়ার পর থাকি আমার ই বুঝা মাথার থাকি লামি গেছে। অনে সুখী থাকতাম না, তে আর কুন সময় সুখী থাকতাম? তোর মার মাত মাতিস না, তোর মায় জিগা কররা তুই সুখে নি। চেহারা দেখলে তো বুঝা যায়, আমার ফুড়ির চেহারা কি দেবদেবী করের। আমার দামান্দে সুখেও রাখছে, মাশাআল্লাহ। কিতা কইছো? বুঝা? আমার ফুড়ি তোমার কাছে বুঝা অই গেছে। বিয়া দিলে কিতা বুঝা শেষ অই যায় নি? না, মায়া সারা জীবনও রইবো। মা আমি। ও বেটি, ও দেখ গো মাই, ও অইলো গিয়া তোর মার সমস্যা। ই এখান কইলে আর খান হুনে, আর খান বুঝে। এখন আমি কিতা কইছি কছাইন, তুই তো নিজে বুঝছত গো মাই। হুন, আয়, আর ই তোর মার মুখা চাইয়া লাভ নাই। ঘরো আয়, কষ্ট করি আইছত। যাও। আব্বা, তুমি আম্মার কথা কুন্তা মনো করিও না। তুমি তো জানো, আম্মায় সব সময় আমার লইয়া টেনশন করইন। আমি বালা থাকতাম, সুখে থাকতাম, শান্তিতে থাকতাম। আম্মার খালি অউ চিন্তা। এর লাগি এখান কইলাইছইন, মনো কুন্তা রাখিও না। আগো মাই, ঘরো আয়। মায়া তো আছে, আমারও আছে। আয়, ঘরো আয়, ঘরো আয়। আব্বা। যাও, গিয়া ফুড়িরে কুন্তা দেও আগে। কষ্ট করি আইছি। এ কমলা, কমলা। এই, কিতা বে, কিতা অইছে? এখান কথা কই, রাগ করিস না। ও, কিতা অইছে? ভাইসাবে যে টেকা নাই অইছে, ইগুন তো তুই আর আমি ছাড়া আর কেউ নাই। যদি নিয়া থাকস, তে কইলা। তুই কিতা আমারে চুর মনো করস নি? টেকা তুই নিছস নি, অখান ক আমারে। ডাকের এখান কথা আছে, চুরের মার বড় গলা। তুই তো বড় গলায় মাতরে, অউ আমার সন্দেহ। তুই কিন্তু আমার মেজাজটা অখন গরম করিলিরে। অখন চামচ আনমু, আনে এক বাড়ি দিয়া তোর কল্লা ফাটাইমু। তোর ব্যবহারটা বড় খারাপ গো। তোর খিয়াল কিতা? তে তুই কিতা আমারে চুর মনো করস নি? তোর সমস্যা কিতা, হে? তুই বড় গলায় মাতরে, তোরে কইমু না। তে মাতমু না নি, তুই কিতা আমারে চুর মনো করস না কিতা? ইয়া মালিক, তোরে এক কথা কইছি না, আরো বিপদে পড়ছি। কথাবার্তা সাবধানে কইস। ভাইর টেকা নাই অইছে, অত বড় বান্ডিল। তে ভাইর টেকা নাই অইছে, আমি কিতা করতাম? ও কমলা, আমি তো তোর তনি বড় অইমু। আর তুই যে আমার লগে অউ ব্যবহারটা করলে, মনে মনে তোরে বালা পাইতাম, আইজ তনি ইতাও শেষ। ইস, কি ফাঁস দেখো। ঘরো যে বউ আছে, হিগুরেও ঠিক মতো খাওয়াইতে পারে না। আমার মুখে লালচ দিস, না নি? এই, তুই যে বড় গলায় মাতরে, আমি তা তোরে কইছি নি বিয়া করতাম? তুমি কিতা বুঝাইতে চাইরায়? তোর বড় গলায় বুঝা যার, তুই টেকা নিছস। আমি কেনে টেকা নিতাম? টেকা তুই নিছস। হ্যাঁ? তুই নিছস, আমি তুই নিছস টেকা। ভাইয়া, উবা, আইয়া, আইয়া, আমি উবা, তোরে দেখাইরাম মজা, উবা। হ্যাঁ? গেলে কি হবে? কইলে না, আর কত সময়? তা দেখলে না তোর মজা কিলান বার করি। দেখরায়, দুইটা মানুষরে কত মায়া করতাম, আপন ভাই বোন মনো করতাম, আর দুইটা মানুষর মাঝে একটা মানুষে স্বীকার করলো না। স্বীকার করবো কিলান? তোমার মিঠা মিঠা মাতর কারণে। তুমি যদি জাতা মারি ধরতায়, তে এমনেও স্বীকার করলো অনে। কাজলি, তারারে আমরা কিলা এত চাপ দিতাম, তুমি কও চাইন? 50,000 টেকা যদি নিত, দুগু থাকি যদি একজন নিত, হেরা কিতা ই ঘরো থাকলো না, তুমি কও চাইন? এরে, চুরে চুরি করলে নানি, কুনুদিন স্বীকার করে না। স্বীকার করানি লওয়ানি লাগে, বুঝছো? কিতা? আমি করতাম না। টেকা একটা কম লাগে। তুমি বসে। বিষয়টা তো আমি বুঝরাম, কিন্তু তুমি বুঝরায় না। তুমি তদন্ত কররায় না, বালা করি যাত্রাবাড়ি ধররায় না তারারে। তুমি যদি তারারে ধরতায়, তে ঠিকই টেকা কিন্তু বারই আইলো। একটা কথা কই তোমারে। কও। তুমি দ্বিধাবোধ কররায় কেনে? আমারে কইতায় না, তে কারে কইতায়? তুমি রাগ করতায় না তো? তে কোন ধরনের প্রশ্ন, কও চাই? হাজি, টেকা তুমি নিছো না? তুমি কিতা আমারে সন্দেহ কররায় নি? না, তুমি আমারে ভুল বুঝছো না। আমি কইলাম, যদি তুমি ভুলে নিয়া থাকো, আমি তোমারে জানাই। আমারে তুমি নির্দ্বিধায় কইতা। দেখো, আমি কেনে টেকা নিতাম, কও চাইন? আমার কি দরকার? আমারে তো তুমি সবতা দিরায়। আমি যখন যা চাইরাম, তাও তো দিরায় না নি, হে? তা আমি কেনে তোমার টেকা নিতাম, কও চাইন? আর তাছাড়া তুমি তো আমারে টেকার কথা কুনু হিন্টসও দিছো না। যদি হিন্টস দিতায়, তে নি আমি হরাইয়া রাখলাম অনে, আর চাবিটাও খেয়াল করি রাখলাম অনে। টেকাটা তারা তো কে নিছে? কত কথা? প্রশ্ন। কিন্তু তুমি তদন্ত কররায় না, তদন্ত করাত যাও, এমনে বারই আইবো। দেখবায় না, অউ দুগু থাকি একজন নিছে। প্লিজ, তুমি না, পরে আমি তোমারে দরকার 1 লাখ টাকা দিব। আগামী 2 মাস পরে অফিসে তো তুমি একটু বুঝার চেষ্টা করো। দেখো, তোমার মাথাত সমস্যা আছে। আমার মনে হয় তুমি ডাক্তার দেখানো উচিত। তুমি তোমার বউরে সন্দেহ কররায়, যে বউর লগে থাকরায়, খাইরায়, ঘুমাইরায়, অউ বউরে তুমি সন্দেহ কররায়। কাজলি, আমি আসলে সন্দেহ কররাম না। যদি সন্দেহ করতাম, তে তো সন্দেহটা মনো রাখলাম না। আমি তোমারে কইরাম, না নিলে তো নাই। না নিলে নাই তো তুমি আমারে প্রশ্ন কররায় বারবার, আমারে প্রেশার ক্রিয়েট কররায়। কাজলি, তুমি নিছো নি, তুমি নিছো নি, নিলে কইও তো। আরে নিতাম কেনে আমি, আমার দরকার কিতা টেকা নেওয়ার? চাইলে তো আমি দেই, এটা তো আমি একবার আমি একটু চিন্তা করি, কিন্তু এছাড়া তো আমার বিশ্বাস হয় না, টেকা গুলা কই নিবে, কাজলি। তুমি প্রথমে ভুল করছো আমারে না কইয়া, না কইয়া টেকা তুমি ইনো রাখাত গেলায় কেনে, আমার আতো আনি দিলায় না, আর এখন আরাইছো আর আমার উপরে দোষ দিলাইরায়। ওটাও দুনিয়ার নিয়ম, বালাই করতায় নায় কুনু সময়। চুরে চুরি করবো আর আমারে দোষী বানাইয়া যাইবো। শেষ পর্যন্ত আবার ওখান হুনা লাগলো যে আমি টেকাটা নিছি নি। আমি তোমারে কইছি না তো, তোমারে দোষী করছি না। যদি নিয়া থাকো তাইলে দিতায়। তোমার অউ মুখ দিয়া অউ কথাটা কিলা বার অইলো? নিয়া থাকো তে দিতায়। মানে কিতা? তোমার টেকা মানে আমার টেকা না নি, হে? তুমি আবার অউ কথাটা কইলায় কিলা, কও চাই। আসলে আমি কিতা যে কোনটা চিন্তা করিয়া রইলাম না। এর লাগি যেতা ইচ্ছে অতা মাতিলাইতায়। নিজর বউরে অবিশ্বাস কররায়। অবিশ্বাস কররাম না। তুমি আমার বউ, তোমারে কইতাম পারি না। আমার ইচ্ছা করে অউ দুইটারে গিয়া এখন ঠাস ঠাসিয়া ছড়াইতাম। তুমি কিতা দেখছো নি তারা নিতে? তুমি তো তারার এখানে দুসরায়। তারার লাগি আমার মাত হুনা লাগছে। ই দুইটা ছাড়া ঘরর মধ্যে আর কে আছে আমার? হে? তুমি আছো, আমি আছি। তাই না, আমরা কিতা ঘরর বাইরা মানুষ নি? তাইলে তো তুমি ভুল করছো। আমি যেহেতু নিছি না, তাইলে তুমি ভুল করছো। আর তুমি যখন কইরায় তুমি ভুল করছো না, তে তারা দুই ব্যক্তি ছাড়া আর কে নিতে পারে? তাইলে তুমি ভুল করতে পারো, ভুল মানুষের হয়। ওকে, ঘুমাও। আমি ভুল করতে পারি? অত সময় ধরি আমি কিতা কইলাম, আর তাইন অখন আমারে কিতা কইলা? ভুল আমার, আসলে ভুল আমার। আমি বেশি তোমারে আমি বুঝাত যাই গিয়া, এর লাগি আমার ভুল। আমি তোমার কথা বেশি চিন্তা করাত গেছি, এর লাগি আমার উপরে দোষটা পড়ছে। আমি ঘুমাইতে পারলাম না, টেনশনে আমি কিছু খাইতে পারলাম না, আর তুমি আমারে উল্টা কইলে কিতা? আমি ভুল করতাম পারি। ঠিক আছে, ঘুমাও। আমার ঘুম লাগবো নি? 1 টেকা না, 2 টেকা না, 3 টেকা না, 50,000 টেকা। তুমি আমার অবস্থা দেখো, আমার ঘুম লাগবো নি? তুমি কও চাইন। দেখো, তুমরা দুইজনরে আবার আমি বালা বালা কইলাম, যদি টেকা নিয়া থাকো, তে তুমরা আমার কাছে স্বীকার করিলাও, আমি তুমরার বাইরে কিচ্ছু কইতাম না। জি না ভাবি, আমরা নিছি না টেকা। মনির আলী। নিতাম যদি ভাবি, তে কইলাম। এই, রক্তভূমি অইবো। রক্তভূমি অইলে আমি কিন্তু তুমরারে বাঁচাইতে পারতাম না। ভাবি, আমরা তো নিছি না। আসলে মনির আলী, কুন্তা করার নাই, ইটা একটা করা মানে। যদি টেকা নিয়া থাকো ভাই, তে রক্তভূমি অইবো, মারাও যাইতে পারো, কিন্তু আমারে দোষারোপ করিও না। কমলা, ঠিক আছে? আমরা নিছি না। পানি তুমি খাইতে রাজি? জি, ভাইসাব। কিতা অইলো? তারার তো কুন্তা অর না। খাইয়ে দিবো। টেকা যদি তারা না নিয়া থাকে, কুন্তা অইতো না। সমস্যা নাই, আমিও খাইব না। ভুল আমার অইতো পারে। কাজলি, মনে কুন্তা নিবায় না। ঘরো চাইরজন মানুষ থাকি, আমরা তিনজন মানুষে পানি খাইছি, এখন শুধু তুমি বাকি। হ্যাঁ? ইলা তো কথা আছলো না। তুমি কইলা তারারে খাওয়াইবায়। ইনো ডরাইবার কুন্তা নাই। তারা নিছে না, কুনু সমস্যা অইছে না। তুমি নিছো না, আশা করি তুমারও সমস্যা অইতো নায়। কাজলি, পানিটা খাও। খাইমু, খাইমু, কুনু সমস্যা নাই। তুমি আমারে কইছো, আমার জামাই আমারে কইছে পানি খাইতাম, আমি অবশ্যই খাইমু। কেনে খাইতাম না? সমস্যা নাই। ঠিক আছে, খাও। কাজলি? কিতা সমস্যা? কাজলি? এই যে। কমলা, যাবো। হ্যাঁ? আমার ফুড়ি আর দামান দেখা যায়। ও দেখো। ইয়া, দামান বেটা দেখি। ভালা নি রে বাবা? ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম বাবা। ভালা তো আইছো নি রে বাবা? জি, ভালা। তা ফুত ঘরো? জি না, আমি ঘরো যাইতাম না। থাকতায় না? আখতা ধরি লইয়া আইলায়, কুন্তা কইলায়ও না। কিতা সমস্যা? কইবায় নি? ওটা দামান, কিতা কুনু সমস্যা নি? কই বেটা, কও চাইন, কুনু সমস্যা নি? আম্মা, হাব্বা, কুনু সমস্যা নাই। আর নাইলে অনেক বড় সমস্যা। কাজলি, আমি যখন পানি পড়া খাবাইছি, কমলায় পানি পড়া খাইলো, তারপরে মনির আলীও খাইলো। তুমি খাওয়ার সময় তুমার এসকি উঠি গেল, বিভিন্ন তাল বাহানা দেখাইলায়। আশ্চর্য, আমি কল্পনা করতাম পারছি না। তুমার যখন টেকার লোভ আছিল, তুমি আমারে কইতায় পারতায়, তুমি আমারে কইতায় পারতায়। আব্বা, আসলে আমি আর কুন্তা কইতাম চাইরাম না। আমার নিজর গেছে লজ্জা করের, লজ্জা লাগের। আমি কুন জাগাত তুমারে আটকাইছলাম, কুন জাগাত বাধা দিছলাম, কিতা ত্রুটি রাখছিলাম কাজলি, তুমি কও। ও দামান, জি? কিতা অইছে একটু বুঝাইয়া কও রে ফুত। ওরে ফুত, তুমি ভাঙ্গিয়া না কইলে আমরা বুঝমু কিলা? আম্মা, আমি কিতা বুঝাইয়া কইতাম? যে বুঝবার, এ বালা করি বুঝছে। 2 দিন আগে আমার ঘর থাকি 50,000 টেকা চুরি অইছে। আমরা কাজর দুই মানুষ, আর আমরা দুইজন ছাড়া তো আর কেউ নাই। নিলে তিনজন থাকি কেউ নিছে। আমি যখন সবরে জিকা করছি, সবে অস্বীকার করছইন, এমনকি আমার বউও অস্বীকার করছে, যেটা আমি তান গেছ থাকি কুনু সময় আশা করছি না। আমি যখন ছলনা করিয়া পানি পড়ার বান করিয়া পানি পড়া খাইলাম, তখন তো তারা দুইটা পানি পড়া খাইছে, কিন্তু আপনার ফুড়িরে জিকা করউক্কা, তাইন পানি পড়া খাইছইন নি? কাজলি, খাইছো নি তুমি পানি পড়া? হ বেটি, বেটায় যেখান কর, উত্তর দে। না আব্বা। তুমি কেনে খাইছো না? তুমি চুরি করছো, তুমার জামাইর টেকা চুরি করছো। কিন্তু জামাইর টেকা, এগু তো তুমার টেকা, ইচ্ছা করলে তুমি কইয়া আনতে পারতায়। আইজকে যদি আমার গেছে টেকা না থাকতো, আমি খাবার না দিতাম পারতাম, আমার চাকরি যাইতো। আইজকে আমি চাকরিহারা অইতাম। আপনে কউক্কা চাইন, এই মেয়েটারে লইয়া আমি সংসার করা যায়? আব্বা, আপনে কউক্কা। এরলাগি আমি সিদ্ধান্ত নিছি, আপনারার মেয়ে আপনারার গেছে রাখউক্কা। মানে? কিতা কও বেটা? জি আব্বা, সমস্যা নাই। কাবিনর যে টেকা, নিয়মতান্ত্রিকভাবে আমি ধাপে ধাপে দিবা। ও বাবা, ই মাতখান তুমি, ই মাতখান মাতিও না বাবা। টেকাটা আমার ফুড়িয়ে আমার কাছে আনিয়া দিছে, কিন্তু আমি জানতাম না, আমি জানতাম না আমার ফুড়িয়ে যে টেকাটা চুরি করিয়া আনিয়া দিছে। বন্ধ করো মুখ। কোন মুখে তুমি অউ কথা কও? হে? ফুড়িয়ে তুমার গেছে আনিয়া টেকা দিছে, আর তুমিও টেকা রাখিলিলায়। কত বড় ক্ষতি অইলো। এখন দামান্দর চাকরি গেলে দামান্দর লাইফ নষ্ট, আর এখন দামান্দে যখন ফুড়ি আনিয়া দিলার তুমার গেছে, এখন কোন মুখে আমি কইতাম, "দামান, তুমি আমার ফুড়িরে আমার গেছে রাখিয়া যাইও না, তুমি তুমার বউরে তুমার গেছে লইয়া যাও"? কোন মুখে কইতাম? ফুড়িয়ে চুরি করছে, আর তুমি মা অইয়া প্রশ্রয় দিছো। না, না, তুমি ভুল বুঝরায় আমার। চাকরি যাউক, আমার কুনু দুঃখ নাই। একটা চাকরি যাইবো, আমার ভিতরে সততা থাকলে আমি 10টা চাকরি পাইমু। কিন্তু আমি তো বালা পাইয়া বিয়া করছিলাম, যে জাগাত 3 লাখ টেকা কাবিন, আমি 10 লাখ টেকা কাবিন দিছি। কিতার লাগি? কাজলি, তুমারে বালা পাইয়া দিছিলাম, তুমি আমার বালা পাওয়ার মর্যাদা রাখছো না। আমি তুমারে ঘিন্না করি, তুমারে লইয়া অন্তত সংসার করা যায় না। আব্বা, বেয়াদবি মাফ করবা, আমি যাইরাম। ও বাবা, ইখানতা করিও না, আমার ফুড়ির জীবনটা নষ্ট করিও না বাবা। আমার কাছে টেকা আছে, টেকাগুন আমার আমানত রইছে, আমি তুমার টেকা তুমারে দিলাইমু, তুমার চাকরি যাইতো না রে বাবা। তুমি না, আব্বা, টেকাটা তো মূল ব্যাপার নায়। টেকা লইয়া আমি ঘর করতাম না। আমি যে মানুষটারে লইয়া ঘর করতাম, সেই মানুষটা কুলুষিত। আপনে কউন, এক কুলুষিত মানুষ লইয়া সংসার করা যায়? আব্বা, আম্মায় যদি এই অবস্থা করতা, আপনে কিতা সংসার করলা অনে তানরে লইয়া? বাবা, তুমি আর আমারে শরম দিও না। জানি তুমারে কওয়ার মতো কুনু মুখ আমার রইছে না। এরপরেও বাপ হিসাবে তুমার গেছে একটা অনুরোধ, তুমি আমার ফুড়িগুতারে একবার সুযোগ দেও। ভুল তো মানুষেও করে বা, আর আমার ফুড়ির বয়স অত বেশি নায়। এই ভুলর প্রায়শ্চিত্ত তাই যতখান পাওয়ার পাইলিছে। আইজকু অত বড় অইছে, এখন পর্যন্ত কুনু বিচার তাইর আমরা করছিলাম না। আর এমন একটা বিচার আমার গেছে তুমি আনিয়া দিছো, ই বিচারর কিতা যে শাস্তি আমি জানি না। তুমার যেটা মনে করো শাস্তি, তুমি ওটা করিলাও। আমি বাপ হিসাবে তুমারে এই অধিকার দিলাম। আব্বা, আপনারা তো আমারে একতরফা ভুল বুঝিয়া যাইরা। আপনারা আমার বিষয়টা বুঝউক্কা। আমার কষ্ট লাগের। আমারে বিয়া দিছইন ঠিক আছে, সবতা আছে আমার ঠিক আছে, আমি সুখে শান্তিতে থাকরাম ঠিক আছে, কিন্তু আমারও আপনারার লাগি কষ্ট লাগে। আপনারা দিন দিন কষ্ট করি দিন কাটাইরা। আমি কুনু সময় চাইছি না যে আপনারা কষ্ট করি দিন কাটাইতা। এর লাগি তুমি চুরি করতে পারো না কাজলি, এর লাগি তুমি চুরি করতে পারো না। এই ঘরটা পর্যন্ত আমি বানাইয়া দিছি, কুন জাগাত আমি ত্রুটি রাখছি তুমি কও? দেখো, বাজে মাত মাতরায় না। আমার ভুল অই গেছে, আমারে মাফ করিয়া দেও। অত বড় শাস্তি আমারে দিও না। আমি যাও করছি, আমার পরিবারর লাগি করছি। আমি চাইছি আমি যেলা সুখে থাকি, আমার পরিবারটা অলা সুখে থাকুক। আমার মা বাপ আমি ছাড়া আর কেউ দেখার নাই। অউ কথা চিন্তা করি আমি টেকাটা চুরি করছি। আমি আর জীবনে টেকা চুরি করতাম না, তুমারে কথা দিলাম। তুমি মাফ করিয়া দেও। আমার তো মা বাপ নাই, আমি তো আমার মা বাপ মনে করতাম। আমি তো তুমার ই ধরনর তুচ্ছ ব্যাপারে আমি অপূরণ রাখলাম না, না? তুমি আমারে কইতে পারো। আমার অউ জাগাত ভুল অই গেছে। হ্যাঁ, আমি চাওয়া মাত্র তুমার কাছ থাকি সবতা পাই। তুমি আমার লাগি বহুততা করছো, আমার মা বাপর লাগিও করিয়া যাইরায়। দেখো, আমি শেষ অনুরোধ করলাম, আমারে তুমি মাফ করিয়া দেও। আমি আর জীবনে টেকা চুরি করতাম না। তুমারে ছাড়া আর কুনু সিদ্ধান্ত নিতাম না। যাও করমু, তুমারে কইয়া করমু।